ফাটাইল অগু আনা। মাইনষে নি দেখরা। দেখতা না, কেউ দেখলেও তো সমস্যা। যেমন খুব ভালা লাগে যে নমাজ পড়ো, পাঁচ ওয়াক্ত। অনকু আগামীতে আরো পড়তায়, বুঝছইন নি? খালি রমজান আইছে দেখিয়া খালি পড়তায় না। অয় ভাই, দোয়া করিও ভাই। সবসময় রমজান আইছে তো আমরা ভুল কিন্তু আমরা ঠিক করি দিতাম। নমাজ এখন বাদ দিলে কত গুনাহ, কবিরা গুনাহ। অউ রমজান আইছে, আমরা ভুল গুনা ঠিক করি দিতাম, আর পাঁচ ওয়াক্ত নামাজ পড়তাম। হ্যাঁ। খালি রমজান নায়। আমরা মানষরে বুঝাইমু। হ্যাঁ, আমরা মানষরে বুঝাইমু আর। এরা এটা, আমারে ফাটাইলে না, রোজা মাইয়া দিনে চান। কত লুকাইয়া আইছি বে, রাস্তাঘাটে মানুষ, হতা, হতা, রোজা মাইয়া দিনে ইতা না খাইলে হয় না। মাতিস না বন্ধু, আমার রোজা মাস দেখি দিয়েছি। মাথার মাঝে একটু কুত্তা উঠছে, রোজা মাইয়া দিনে মানষে পাল্লা হইবে না, সবাই রোজা রাখছে, আমার এই বেটা, তোর রোজা। আমার তো রাখা। মানষে দেখা রইছে নি? দেখা তোরা আসলে আমি খাই। সে তুই মদ খাইতে না? তোরা তো। রোজা আইয়া দিনে তোরা খাইলে। আচ্ছা, দি, 80 টাকা। তুই রোজা না? না, না, মানষে দেখাবে, আমি জানি সবে রোজা। আর দুপুরি রোজা। রোজা রাখিয়া দিতাম, তো এটা খাইলেও তো কিছু না। বো, বো। এই যে তো, আমার তো রাত হয়েছে। গাঁওর মানষে রোজা রাখা, রাখা, তুই আর আমি খালি রোজা রাখা। বেশি না, বেশি। রোজা রাখিয়া হয় বেটা মানুষ, আল্লায় কিতা দেন মানুষের রোজা। মানুষ রোজা না রাখলে বহুত আরাম আছে। তুই খারে না, খারে না নি? খারে তোর পেটর ভুক লাগে না। রোজা রাখলে পেটর ভুক তা করবে। মদ এমন এক জিনিস, দুনিয়ার রোজা উজা হকলতা বুঝবি। তুই খাদ্য দি, তুই নিজে আরামে বাতাসের মাঝে ফাঁকাইবি। আব্বায় 500 টাকা খাইছিলাম, আরে আমি ঈদো কাপড় কিনতাম। মদ দুই বোতল খাইছি, অঙ্কু দেখি বেটা, ঈদে কিতা ফাঁকাইতাম, আমি নিজে জাগাত নি ফাঁকারাম। আচ্ছা, দুনিয়া খানো গেছি, ফাঁকা। খানো গেছি। London, America, Japan, আরে না। ছোট ছোট কাপড় পিন্দা ফুরিনতে ফাঁকাই। আমার লাগে। ঠিক আছে। করিস না, করিস না। খাই, মানে বেশি খাইছে না একটা। আরে তো। বুঝছো? ভালা অইছে, পড়ি গেছে। আমার ওগো হামু আইছে, তাই দিবি। দে এটা। খেওয়া। ও, খেওয়া। আমরাও অন্য মানুষ। এলাকার মানুষ। কিতা বা, তো কই যাও তুমি? ইটা কিতা? ও আমার এক দোস্তর, বুঝছো নি? অনো, এ অনো পড়ি গেছে কি, আর আমি ওগু লইয়া আইছি আর কি। ইটা কিতা? আমি সঠিক জানতাম না। ওটা তা কইয়া দেবো। না, ইটা দেখাই দিতাম। ওটা কইয়া দেবো। দেখি না, কিতা? দেখাইলে তো সমস্যা। দেখি। আপনারা নমাজ মাজ পড়েন বাড়িতে। না, এটা দেখতাম। সমস্যা তো। এটা দেখতাম। দেখি না, দেখি, দেখি, দেখি। দেখি, দেখলে কিতা এটা? এটা, এটা, এটা। মদ? এই, এই, তুই কোন দিন ওই, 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 ওই। তুই মদ খানি কোন দিন? আমি না, আমি না। এটা, এটা, এটা কই পাইলা আমার তোমরা? দোস্ত, অনু, অনু আছে। হ্যাঁ? তো তার কাছে পাইছি, আমি খেয়ে লই আইছি। লুকিয়া। দেখি, দেখি, আমি দেখি, দি, দি। এইটা তো বহুত বড় ইয়ো জিনিস। আচ্ছা, আমি আর একটা কথা বলি। হ্যাঁ? দোস্ত, একটু মানে, এগুলি আর আছে, কই, আছে, কই? আমিও বাড়িতে এরকম গাঙ্গো ফালাই দিমু, ফালাই দিমু গাঙ্গো। ও, রোজা রাখছো নাকি? রোজা, ওই রাখছি, কতওয়ালা খাইয়া খাইছি না। হুম? খাইয়া আর খাইছি না কতওয়ালা। খাইছি, মানে, দোকানো খাইছি। হুম? দোকানো খাইছো নি? রোজা হইতেছে। লগে আর কে আছে? লগর কইলাম না নি, ও আমার দোস্ত আছে, ও না আছে, পড়ি গেছে গিয়া। তা দেখি। ওগুলো দেখে দেখো, দেখে, দেখো, আমি না গেলেও না। তুই যাই না, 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 তুমি যাওয়া লাগবো, না, না। আমার বাড়িতে বাড়ি যাওয়া লাগবো অনো তো, আছিল, গেল বাড়ি খানো আছিল। আয় যা। খানো দে না। আউকা, আউকা। ও ভাই, ও ভাই। ও মধ্যে। ওই, ওই। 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 তুলো, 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 তুলো। এ মাতা। ওই, ওঠ, ওঠ। ওই। এই, আমরা বে। ওই দেখ, এরা আইছে। ও বোতলগু তুকারো। উঠ, উঠ। ওই। এরা হেরা আইছইন তোমারে তুকাই তুকাই। চিনো নি তারা? ওই, আঙ্গুল নামাস না। ও, ভাই সাহেব, ওই। এ কি রে বা, ফোনে না দিয়ে কথা। ওই, রোজা মাইয়া দিনো মাইনষে দেখরা। এগু হিন্দু নি বে? এ, তুই হিন্দু না মুসলমান বে? এই, তুই জিন না ফেরো। ওই। এগু মুসলমান ভাই। এ কিতা বা? তে মুসলমান কার ফুয়া এগু? ও, সত্তা চাচার ফুয়া। ও, আচ্ছা। তার বাপ তো বড় আছে ভাই, দুই লাইলো গিলা। এ ভাই, ও তো ইকে মারবো বে, মারবো। এ, ইকে মারবো। হেই, ইতা কত বড় সাহস পাইছে নি ইতা? আমি মদ খাইলে নাইলে না, ইতা ইয়া দেখি বেটা। তুই তারে লইছ। তারা জিকাইছে না, দুষ্ট কই, বুঝো তুমি বিষয়টা। তারা মনে হয় মসজিদ থাকি আর, তা আমি ও বোতলটা লইয়া ভাই যারাম, বুঝছো নি? এ রাস্তাত উঠি তো তারা দৌড় লইছে আমার, আমি দেখতে পারছি না। কারণ জিকাইছে আমি খানো আসলাম, আমি দুঃখিতা। তাই সে আমি কইছি যে আমার এক দুস্তর ইগু আমি লইয়া আইছি, ডরাইয়া তারারে। আমি আমার বাপর টেকা দি মদ খাই, বুঝছো? অন্যদিন যদি দেখমু ওটা ফাত্রা ফেন্তর তো নমাজ বন্দি কইরা বালছির তাই না হালার হালাই। না, দুস্ত, মাথা হারাইলাম দি, আহদিন ওটা ফেন্তর, ইটা মুল্লা দেখলে আমার গাত আগুন জ্বলে। চিনস নি আমারে? ইটা করলে অন্যদিন, অন্যদিন। হ্যাঁ? আর কইতাম না, এত কইতাম।